กินข้าวท่า โอ้ย เอามา กินได้ไหมเฮ้ย ข้าวเพิ่นเลี้ยงข้าวอะ นี่เลยครับ มาส่งอ้นจังหวัดสกลนครนะครับผม คู่นี้เอาเป็นคู่หน้าเนาะพี่เนาะ เออ เรียกพี่เลยจะได้หนุ่มๆ เอามา อยู่บ้านยังครับนี่ครับ อยู่บ้านทุ่งมนค่ะ อยู่บ้านทุ่งมน ตำบลอะไร หมู่ 15 ตำบล ตำบลเชียงเครือ อำเภอ อำเภอเมือง เมือง จังหวัดสกลนครนะครับผม วันนี้มาส่งอ้นนะครับผมนี่ครับ คู่นี้ 30,000 บาทนะครับผม พี่เขาจองไว้แล้วตัวนี้นะ เออ สวย เอาไว้คราวหน้า สีสวยตัวเนี้ย สีออกขาวๆนะครับผม มากับสาวฝนนะครับผม ขาวล้วน ขาวออก เตรียมมาส่งนะครับผม คู่หน้านะครับ คู่นี้เกือบ 4 โลนะครับเนี่ย สีนี่แหละ เกือบ 4 โลนะครับผม กับสีเข้มๆแน่ แก้มแดงๆ อันนี้ผมบ่ได้ให้หัวอาหารซื่อใด ผมเพิ่งๆจะให้เดือนละครั้ง ขนาดยามมันอ้วน ยังอ้วนเนาะ เออ ยามมันอ้วน แฮง บ่อ้วนแฮง ถ้ามันอ้วนแฮงเดี๋ยวมันจะทับลูก ทับลูกตาย ได้ลูกแล้วทับ เออ คือหมู คืออันนั้น แต่ว่ามัน ลูกมันออกมาเป็นตัวคือหนูนี่ คือหนู แต่ตัวใหญ่กว่าหนู สี่ตัวห้าตัว ตัวใหญ่กว่า สูงสุด เออ ใครสนใจอ้นนะครับ ติดต่อบ่าวเดชนครพนมได้นะครับ 0825614365 นะครับ 0825614365 นะครับ ออกลูกเดี๋ยวมันสิกบลูกดี เอา เดี๋ยวสิเอาอ้นลงบ่อให้เพิ่นก่อนเด้อครับเด้อ ห่วงลูก อันซุ่มอ้วนๆนี่หั่น บางตัวนี่หั่น มากที่ชมคลิปนะครับ บ่าวเดชนครพนม สวัสดีครับ ช่วยกด Subscribe กดกระดิ่ง กดไลค์ กดแชร์ด้วยนะครับ ขอบคุณครับ